มีพบก็ต้องมีจาก ทีมงานบ้านศรีวิไลเลี้ยงส่งก่อนที่จะข้ามโขงมาที่ฝั่งไทย สวัสดี สบายดี FC แฟนคลับ มาพบมาพ้อกันแล้วอีกคลิปหนึ่ง ท่านผู้ชมบ่คิดบ่ฝันว่าเวลานาทีของครอบครัวศรีวิไลจะได้เดินทางมาฮอดจุดนี้เนาะทุกคนเนาะ จะได้เดินทางมาฮอดจุดนี้ โอ้ย ได้แปลงอันนี้ก่อน แปลงผ้าม่านก่อนทุกคนเลย พอใครเนี่ย ก็คือดังที่มื้อวานนี้ คันผู้ใดได้ตามคลิป ฟังข่าวจากช่องเจเว้าลาว ก็จะได้ฮู้ข่าวๆ ว่ามื้อวานนี้ ทางทีมงานบ้านศรีวิไลจะต้องได้แยกทางกันเป็นสองกลุ่ม แยกทางกันเป็นสองกลุ่มเนาะ แล้วก็มีส่วนหนึ่งก็ยังอยู่ทางฝั่งลาวอยู่ บ่ว่าจะเป็นทางเอื้อยปงเอื้อยปาดบ่ บ่ว่าจะเป็นทางไอซ์ธิดาลาว แล้วก็พ่อภูแม่เพิ่ง ไอ้มังกร ก็ยังอยู่ทางฝั่งลาวอยู่ แต่ว่ามีส่วนหนึ่งก็คือตาหวังยายลุน สีตึง แม่จง แม่เจี๊ยบ ไอ้เค ก็ได้กลับไทยแบบฮีบด่วน บ่สามารถจะอยู่ฮอดวันที่ 11 ได้ เพราะว่าต่างคนต่างมีภาระหน้าที่ ท่านผู้ชมเนาะ แล้วก่อนจะกลับบ้านกลับซองนี่ ทั้งพ่อเฒ่าแม่เฒ่าของธิดาลาว ก็ได้พาครอบครัวศรีวิไลเนาะ ไปเที่ยวชมสถานที่ศักดิ์สิทธิ์ เป็นสถานที่สักการะบูชาของคนไทบ้านโพนยานางเนาะ อยู่ห่างไกลจากโพนยานางบ่ไกล ซึ่งเป็นเจดีย์ ท่านผู้ชม เป็นเจดีย์ คันอยู่ทางภาคเหนือนี่ เจดีย์สิเฮ็ดแบบนี้ตั้งโดดๆ จะบ่ค่อยมีเนาะ คันจะมีเจดีย์ก็ต้องมีวัดมีวา แล้วก็วัดวาก็บ่มีเจดีย์เดียว มีหลายเจดีย์เนาะ แล้วก็เจดีย์ รูปแบบเจดีย์แตกต่างกัน อยู่ทางฝั่งทางเหนือนี่จะเป็นโตกลมๆ มนๆ ลักษณะแบบนี้ ออกไปทางไทลื้อแหน่จักหน่อยหนึ่ง คันมาทางใต้ก็จะเป็นโตสี่เหลี่ยม แล้วก็มีลวดลายออกไปทางขอม ออกไปทางยุคหิน ยุคบูชาสัตว์สาว่าสิ่งบูชายัญหลายกว่า ท่านผู้ชมเนาะ ทางสะหวันนะเขตนี่มีหลายเจดีย์ลักษณะแบบนี้ ซึ่งเป็นที่เคารพและก็สักการะบูชาของคนท้องถิ่นนั่น ทางพ่อเฒ่าแม่เฒ่าของธิดาลาวก็เลยว่าอยากให้ทีมงานบ้านศรีวิไลพวกเฮาได้ไปกราบไปไหว้ สิ่งที่เขาเอิ้นว่าเป็นสิ่งศักดิ์สิทธิ์ของหมู่บ้านเขา แต่พวกเฮานี่อยู่ต่างถิ่นต่างแดนก็เชื่อแหน่บ่เชื่อแหน่ ก็เฮาเป็นคนไทยพุทธ คนลาว คนไทย คนอีสาน ก็เชื่อเรื่องนี้อยู่แล้ว ก็ไปกราบไปไหว้ขอพรเอาไว้ มันก็บ่เสียหายหยังกัน เห็นขบวนพากันไป โอ้ คัก ท่านผู้ชมเอ้ย ไปกราบไปไหว้เรียบร้อยแล้วก็จึงพากันกลับมาช่วงค่ายแลง พากันแต่งพาข้าวพาน้ำว่าซั่น เป็นฝีมือของอ้ายมังกรกับพ่อเฒ่าน้องธิดาลาวเป็นผู้เฮ็ดว่าซั่น โอ้ย แกงปลาบ่ ท่านผู้ชมเอ้ย พากันกินอิ่มหนำสำราญ ถึงว่าอาหารบ่เลิศหรู แต่ว่าแฝงไปด้วยความฮักความแพง แฝงไปด้วยความอบอุ่น กินกันเว้านัวหัวม่วน ก่อนจะแยกย้ายกันไปเนาะ บ่จำเป็นต้องมีอาหารหรูหรา มาบ้านนอกคอกนากินแบบธรรมชาติแบบนี้ ทั้งพี่น้องศรีวิไลพวกเฮาก็ดีอกดีใจ ท่านผู้ชม FC แฟนคลับ นี่บ่แม่นการกินข้าวนำกันเป็นครั้งแรกและบ่แม่นครั้งสุดท้าย ต่อนี้ไปแฮงจะได้เที่ยวมาหากันดุกันดันหลายกว่านี้ ท่านผู้ชม เว้าอาจจะบ่เห็นภาพ อยากให้ทุกคนไปเบิ่งคลิปนี้นำกันซะก่อนว่ามีความสุขสนุกสนานเพียงใด แล้วจึงมาพ้อกันในช่วงต่อไป เข้ามากราบไหว้สักการะบูชาวัดพระธาตุพนม วรมเจดีย์ค่ะ หรือเพิ่นเอิ้นว่าพระธาตุพนมน้อยค่ะ คือหม่องนี้เนาะค่ะพี่น้อง วันนี้มีพระอยู่องค์ หลวงพ่อองค์หนึ่งรูปหนึ่งค่ะ แล้วก็พี่เณรน้อยอีกรูปหนึ่งค่ะ อ๋อ พี่น้องเฮาพามาเลาะไหว้พระค่ะ ฝีมือ กินข้าวเที่ยง กินข้าวสวยต้มปลา น้องธิดาลาว ต้มปลา ฝีมืออ้ายมังกรกับพ่อเฒ่า เป็นคนหาปลาสู่หมู่กิน เออ แซ่บที่ดอกมื้อนี้เนาะ เอ้า มันเย็นๆ นะ ว่าสิซดฮ้อนๆ ไปเย็นก่อน โอ้ยเนาะ เอาซดลูก มันสิบูด ไปกินข้าวใหญ่ๆ เด้อ ค่ะ กลับเมือนี่คุณยายเพชรจำบ่ได้ดิ ลูกสาวเพิ่นบ่ ลูกสาวเพิ่นดิ เบิ่งหน้าตาเนี่ยคล้ายเพิ่น ลูกสาวเพิ่น เอาไอ้เค้กนี่จับ ยายเพชรพี่ฝ้าย อันนี้เฮ็ดแนว มันนั่นมันตีว่า ให้หมู่กินอย่างเดียวครับ อันนี้ก่อน เค็มแล้วมันจะของจำปลาแดกแล้วจังมัน ผมบ่ได้ว่า เขาบอกว่าเค็มพอดี พอดีอยู่ กินข้าวเที่ยง บ้านน้องธิดาลาว แค่เดียวนะคะ ของเรานี่แหละ ต้มปลา ช้อนอันนั้นบ่แม่นช้อนใส่ ฝีมืออ้ายมังกรกับพ่อเฒ่า เป็นคนหาปลาสู่หมู่กิน เออ แซ่บที่ดอกมื้อนี้เนาะ เอ้า มันเย็นๆ นะ ว่าสิซดฮ้อนๆ ไปเย็นก่อน โอ้ยเนาะ เอาซดลูก มันสิบูด นี่คือภาพบรรยากาศที่มันเกิดขึ้นเนาะ ที่ทั้งฝั่งญาติพี่น้องของน้องธิดาลาวพากันเฮ็ดต้อนฮอกต้อนฮับ อาจจะบ่แม่นสิ่งของที่หรูหรา อาจจะบ่แม่นสิ่งของที่เลิศหรู แต่ข้อยก็เชื่อว่าทั้งครอบครัวบ้านศรีวิไลเนี่ย ก็จะได้รับความอบอุ่นหัวใจจากฝั่งพี่น้องอยู่ทางฝั่งลาวพี้ ท่านผู้ชมเนาะ เห็นเขาเจ้ามากินข้าวกินน้ำนำกันแบบนี้แล้วก็รู้สึกดีอกดีใจ โอ้ย แทนน้องธิดาลาว แทนพ่อภูศรีวิไล ที่มีบุญต่อกันตั้งแต่ชาติปางก่อน จึงได้มาพบมาพ้อกัน กลายเป็นครอบครัวใหญ่ไทยลาว น่าจะเป็นครอบครัวแรก ทั้งครอบครัวทั้งฝั่งพ่อภูก็ 10 ปลายกว่าคน มาบวกใส่ฝั่งพ่อเฒ่าแม่เฒ่าน้องธิดาลาวแล้ว ห่วย ก็สิรวมๆ แล้วเป็นครอบครัวใหญ่เกือบ 30 กว่าคนพุ้นแหละท่านผู้ชม คนที่ดีใจที่สุด คนที่มีความสุขที่สุดในชั่วโมงนี้ก็คือน้องธิดาลาวนั่นเอง กินข้าวสำเร็จเสร็จสิ้นแล้ว ก็แยกย้ายกันไป ข้ามโขงมาฝั่งไทย ฮอดมืดๆ ค่ำๆ เห็นพากันตั้งเตาหมูกระทะกินอยู่ที่นอนนาคาเฟ่ ทางอ้ายเคก็น่าจะนอนอยู่หั่น ตื่นเช้ามาจึงจะเดินทางไปบ้านไปซองตนเอง ท่านผู้ชม อันนี้คือเรื่องราวความอบอุ่นที่มันเกิดขึ้น ข้อยเห็นแล้วข้อยก็รู้สึกดีอกดีใจ จึงได้นำมาเสนอ บ่อยากเบิ่งคนเดียว อยากให้ FC แฟนคลับทั้งใกล้และไกล ได้เห็นความฮักความแพงระหว่างบ้านทั้งไทยและก็บ้านทั้งลาว ซึ่งเป็นโตที่สานสัมพันธ์ เฮ็ดให้คนทั้งสองฟากฝั่งโขงฮักกันเหนียวแน่นหลายขึ้นกว่าเก่า สำหรับคลิปนี้บ่เว้าหลายยายห่าง ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็น อยากส่งกำลังแฮงใจไปให้ครอบครัวศรีวิไล ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี